의 핵심 인물 명태균 씨에 대해 유승민 전 의원이 법이 얼마나 무서운지 보여줘야 한다, 철저히 수사해야 한다고 비판하자 명 씨가 고맙습니다, 저도 한 말씀 올리겠다면서 비꼬는 듯한 댓글을 달았습니다. 유 전 의원은 명 씨가 언론 인터뷰를 통해 날 잡아넣으면 한 달이면 대통령이 하야하고 탄핵당한다고 했던 발언에 대해 단순히 대통령 부부와 검사들에 대한 협박이 결코 아니라면서 이건 국민에 대한 협박이고 법 질서에 대한 모독, 대체 이자가 뭐길래 어디 감히 국민을 협박하는가 라고 분노했습니다. 그러면서 윤석열 대통령과 검찰에 요구한다, 명태균을 철저히 수사하고 법의 심판을 받게 하라, 명태균의 입이 아니라 국민의 분노가 무서운 줄 알아야 한다고 덧붙였습니다. 그러자 명 씨는 이 글에 댓글을 달았습니다. 언급해 주셔서 고맙다면서 저도 한 말씀 올리겠다고 했습니다. 유승민 의원님께서는 보수정당이 아닌 진보정당에서 정치를 시작하셨으면 체게바라나 카스트로 같은 혁명가가 됐을 것이라고 비꼬듯이 말했습니다. 앞서 유 전 의원은 윤 대통령과 김 여사는 물론이고 이름만 들어도 다 아는 수많은 보수정치인들이 명태균이라는 들어보지도 못한 이상한 사람과 어울려 약점이 잡히고 이 난리가 났는데 누구 하나 입도 뻥끗 못하는 지금의 상황은 정말 한심하고 수치스럽다, 보수의 수준이 이것밖에 안 된다는 말인가 라고 지적한 바 있습니다. 안녕하십니까, 뉴스와입니다. 오늘은 유승민 전 의원의 페이스북에 올라와 있는 이 글을 보면서 드는 생각을 말씀을 드리도록 하겠습니다. 유승민 전 의원이 괜찮은 사람이긴 한데 보수 쪽에 있고 또 그런데 왜 유력한 정치 지도자가 되지 못할까? 여러분 가끔씩 이런 생각을 한번 해보지 않습니까? 제가 볼 때는 유승민이나 안철수나 뭐 일면 괜찮은 부분이 있어요. 그래도 지금 윤석열이나 김건희나 또 윤석열과 김건희를 옹호하는 이 보수 쪽에 있는 정치 지도자들 가운데 정말 정신이 나갔고 양심이 불량하고 정신 나간, 오직 김건희하고 윤석열을 쉴드 치는데 혈안이 돼 있는 정신 나간 인간들이 굉장히 많아요. 그러나 이 가운데 정말 괜찮은 보수 쪽에 있는 사람들, 특히 이제 정규재라든가 또 유승민 뭐 이런 사람들, 몇몇 사람들이 있죠. 유승민은 박근혜 때부터 박근혜한테 찍혀가지고 또 변방으로 또 이렇게 내몰리고 될 듯 말 듯 하다가 결국 삐그리를 이렇게 사라지는 그런 안타까운 유형이에요. 그런데 지금 이 유승민 의원이 지금 윤석열의 녹취가 등장을 하고 지금 전 국민적으로 지지율이 10%대로 폭락하고 이런 위기 상황 속에서 상황 인식을 어떻게 바라보는가, 우리가 이걸 보면서 평가를 한번 해보면은 이 유승민이 왜 유력한 보수 쪽의 정치 지도자로 나서지 못하는가를 제가 말씀을 드리고자 합니다. 자, 글을 한번 보겠습니다. 대통령은 내일 국회에 와서 2025년도 예산안 시정연설을 직접 하셔야 된다. 맞는 말이죠. 이거는 총리 대독을 시킬 일이 아니다. 그렇습니다. 야당이 돌을 던져도 맞을 각오로 와야 되죠. 김 여사에 대한 국민적 분노에 대해서는 그건 그것대로 빠른 시일 내에 결단해서 국민 앞에 사죄하고 해법을 제시해야 된다. 뭐 이것도 어느 정도 일견 맞는 이야기고, 그러나 여기서 문제는 뭐냐면 사죄로 끝날 일은 아니죠. 적극적으로, 그죠? 뭐 죄송하다, 뭐 사과하고 사죄하고 그걸로 끝낼 일이 아닌 거예요. 이거는 국민들의 검찰들의 황제 검사 수사 받았기 때문에 전 국민적인 공분이 일어나는 거고, 이건 특검을 받아야 되는 이야기입니다. 그러나 김 여사 문제가 국정의 전부는 아니지 않냐, 맞는 얘기죠. 어떻게 대한민국이 김 여사 한 사람 때문에 블랙홀에 빠져 허우적거릴 수 있는가, 이런 판단은 좋습니다. 시정연설에서 대통령은 내년 예산안은 물론 중요한 국가적 현안들에 대한 정부 정책을 밝히고 의회 협력을 구해야 된다. 맞죠? 시정연설에 직접 와가지고 대통령이 내년 예산안에 대한 협조를 구하고요. 그 다음에 중요한 국가적 현안들에 대한 정부 정책이 무엇인지 밝히고 의회에서 국회의원들이 도와달라 협력을
구하는 제스처라도 취해야 되는 게 맞는 이야기죠. 그런데 윤석열에게 이걸 기대할 수 있겠습니까? 예, 윤석열은 그런 거를 시행할 생각이 전혀 없어요. 예, 전혀 없습니다. 지금 의료 대란이 얼마나 심각하냐? 맞습니다. 경제 성장 후퇴에 따른 일자리와 소득 문제는 얼마나 또 심각하냐? 맞는 얘기예요. 물가, 금리, 집값, 가계부채, 자영업의 몰락, 양극화 등 민생 문제는 또 얼마나 심각하냐? 그 다음에 세수 결손에 따른 재정 위기는 얼마나 또 심각한가? 그리고 인구위기, 기후위기는 얼마나 심각한가? 지난 2년 반 동안 조금도 성과가 없는 연금개혁, 노동개혁, 교육개혁 문제는 또 얼마나 심각하냐? 다 맞는 이야기입니다. 북한의 핵미사일, 우크라이나 파병, 오물풍선, 그리고 미국 대선, 일본 총선, 러시아와 중국과의 외교 등 나라 바깥의 도전은 얼마나 또 심각하냐? 굉장히 위기라는 거죠. 이 총체적 위기에 대통령이 국회에 와가지고 국민 앞에 직접 국정 운영 방향을 밝히고 의회 협력을 구하는 일, 이게 중요하죠. 대한민국 대통령으로서 이것보다 더 당연하고 중요한 일이 어디 있겠는가? 맞습니다. 여기까지는 맞아요. 부인이 저지른 잘못 때문에 대통령의 책무를 다하지 않는다면 그게 오히려 비난받을 일이다. 맞습니다. 김 여사 의혹의 와중에도 해외 순방은 그렇게 잘도 싸질러 다니면서 어떻게 이 중요한 시정연설에 용산에서 여의도까지 이 짧은 거리를 오지할 수 있냐? 당연한 얘기죠. 맞는 얘기입니다. 민주당이 고함을 지르고 막말을 퍼붓더라도 대통령은 끝까지 진지하게 시정연설을 다하는 모습을 보여야 된다. 이게 대한민국 대통령으로서 취해야 될 정상적인 스탠스예요. 대통령이라면 이렇게 해야 되죠. 진지하게 시정연설을 다하는 모습을 보여야 되는데 윤석열은 그렇지 못합니다. 윤석열은 지가 듣기에 싫은 소리를 절대 듣지 않습니다. 지가 하고 싶은 말만 해요. 1시간 동안 회의를 하면은 거의 50분 이상을 자기 혼자 말하고 잠깐 5분 10분 듣고 지 마음에 안 들면은 쌍욕을 해대고 그렇습니다. 남자든 여자든 상관없어요. 여자들한테는 이 XX년 이렇게 하면서 욕할 것이고 남자들에게 대해서는 이 개 XX 하면서 욕할 겁니다. 이 성향상 그래요. 안 봐도 비디오고 안 봐도 넷플이고 들려오는 이런 말들을 주변에서 그런 말들을 들려주는 사람들이 있을 겁니다. 수많은 불법 혐의로 재판을 받고 있는 피고인 이재명 대표, 대법원 판결만 나면 감옥에 가야 할 조국 대표, 이들이 이끄는 야당이 대안이라고 생각하는 국민들은 많지 않다. 이렇게 모든 거는 국민들이 판단할 것이다. 이것을 보면서 이게 문제예요. 이전까지는 유승민이 하는 주장이 맞다고 생각합니다. 틀린 게 없어요. 그런데 이 마지막 부분에 이재명 대표 수많은 불법 혐의로 재판을 받고 있는 이 피고인 이재명 대표 이거 보면은 이재명 대표가 무슨 수많은 불법 범죄 혐의를 가지고 죄를 가지고 재판을 받아서 감옥에 갈 사람으로 지금 묘사를 하고 있죠. 대법원 판결만 나면 감옥에 가야 할 조국 대표. 또 조국 대표는 제가 모르겠습니다. 이들이 이끄는 야당이 대안이라고 생각하는 국민들은 많지 않다 이렇게 하는데 지금 지난 총선에서 2대1로 거의 그죠? 지금 국회의원 비례 야당을 찍어주는 국민들이 거의 190표 가까이 190표 가까이 압도적으로 국민들이 야당이 대안이라고 지금 뽑아준 겁니다. 그런데 이렇게 뽑아주고도 이들이 이끄는 야당이 대안이라고 생각하는 국민은 많지 않다고요? 이건 뭐냐면은 이재명 대표가 죄를 저지르는 수많은 불법 혐의라고 수많은 불법 혐의로 재판을 받고 있기 때문에 범죄자라고 생각하고 믿고 싶은 거죠. 주장하고 싶은 거죠. 조국 대표는 민주당계 내열에서도 찬성하는 사람도 있겠지만 조국 대표는 두 번째 문제예요. 제일 중요한 건 이재명 대표죠. 근데 이재명 대표나 김혜경 여사에 대해서 그동안에 정치 공작 여러 가지 죄가 없음에도 불구하고 증인들을 검찰들이 입을 맞춰가지고 쌍방울 김성태 회장이나 여러 사람들 검사들하고 짜고 치는 고스톱으로 거짓 위증 교사를 시키고 외부에서 불러서 술 회 파티도 하고 그런 정황들이 지금
계속 나오겠지 않습니까? 뭐 죄가 없는, 거의 죄가 없는 이재명 대표와 김혜경 여사에 대해서 수십 수백 번 압수수색을 하고 계속해서 선거운동 기간에도 계속해서 이 또 재판에 나오라고 하고 이렇게 핍박하고 탄압을 하고 있는데 사실은 죄가 없어요. 이거는 윤석열과 김건희가 검찰을 시켜서 개검들을 시켜가지고 이재명 대표를 죽이고 야당을 탄압하려고 하는 그런 거고, 지금 명태균 녹취로 인해서 드러난 정황들을 보면은 자기가 윤석열이 당선인 신분 시절에 내가 김영선 의원을 공천을 추천했다. 근데 왜 이렇게 말이 많은가? 자가 하라고 했다. 수고를 많이 했기 때문에 하라고 했는데 당내에서 말들이 많다고 이야기하고 있지 않습니까? 이거 하나만 생각해도 윤석열은 탄핵감이고 당장 물러나야 되는 국정 개입, 공천 개입, 당무 개입 뭐 이런 것들로, 그리고 명태균 측으로부터 여론조사, 조작된 여론조사를 보고를 받고 또 대가를 지불하지도 않고 대가성으로 김건희를 통해서 김영선의 공천을 또 거래하는 이런 정황들이 다 지금 나와 있는 상황에서 유승민 의원이 취해야 될 스탠스는 뭐냐면은 이재명 대표를 범죄화하면 안 돼요. 지금 드러난 게 없습니다. 많은 국민들이 지금 억울하게 이재명 대표가 죄인으로 뒤집어지는 누명을 쓰고 있는 거예요. 그러니까 유승민이 보수의 어떤 스피커로서 인정을 받으려면은 이 사람이 지금 주장하고 있는 거는 국민의힘 자체에서도 박근혜나 뭐 윤석열을 비판하기 때문에 주류에서도 인정받지 못하고, 그렇다고 해서 어느 정도 야당 측에서 볼 때 올바른 주장이기는 한 것 같지만, 그러나 또 민주당은 대안이 아니다. 이재명 대표는 죄인이다. 이런 스탠스를 취하기 때문에 또 야당 쪽에 있는 사람들로부터 환영받지 못하는 이 유승민이야말로 제3의 길을 가고 있는데, 그러니까 세력화가 되지 못하고 많은 사람들 좌우 쪽에서 인정받지 못하는 거예요. 크지를 못하는 겁니다. 그냥 자기는 제3의 길인데 좁은 길을 가고 있는데 많은 사람들이 인정하지를 않아요. 국민의힘 내부에서는 이 사람은 이단하고 왜 내부에서 총질하느냐 비판을 받을 것이고, 민주당 쪽에서는, 야당 쪽에서는 올바른 이야기를 하는 것 같은데 왜 이렇게 또 야당, 이재명 대표나 민주당 야당의 그런 옳은 주장에 대해서 이재명 대표를 범죄화하고 범죄자 취급하고 왜 문제가 많은 사람을 취급하고 비판하는가? 그러니까 어느 누구도 이 사람의 의견에 100% 다 동의할 수가 없는 거예요. 그러니까 환영받지 못하는 거죠. 그러니까 자기 앞가림부터 해야 되는데 유승민과 안철수 계열은 옳은 소리를 하고 있는 것 같지만은 자기를 따르는 지지자들이 많이 없을 수밖에 없어요. 절반밖에. 50%는 맞는 것 같지만 50%는 틀리거든요. 그러니까 100%가 될 수가 없는 거예요. 이 유승민은 큰 정치인이 될 수가 없는 겁니다. 그러니까 유승민은 자기가 유승민이 벌써 정치적으로 굉장한 영향력을 가질 수 있는 능력이 있고, 또 심지어는 보수 쪽에서 박근혜 이후에 나올 수 있는 대통령 후보감으로, 지금 뭐 윤석열이나 한동훈이 가지고 되겠습니까? 전혀 되지가 않죠. 오세훈이나 뭐 전에 그런 사람들 이 후보 중에 나올 만한 사람이 없잖아요. 유승민이 그래도 보수 쪽에서 괜찮은 그런 지명 있는 의식을 가진 사람인데, 이 사람마저 야당과 민주당과 이재명 대표를 바라보는 시선이 이렇게 또 삐뚤어지는. 그래서 이 사람이 지금 주장하고 있는 거는, 유승민이 주장하고 있는 거는 시작은 초입부는 아주 옳은 이야기를 잘하고 있는데 이 후반부에 가가지고 지금 엉뚱하게 지금 이 방향 전환을 엉뚱한 쪽으로 화살을 돌리고 있는 거예요. 네, 그러니까 많은 공감을 받지 못하고 비판을 받고 있는 거예요. 양쪽으로부터. 이 앞부분은 국민의힘 쪽 지지자, 윤석열 지지자들에게 비판을 보수 쪽에서 받을 것이고, 이 후반부는 또 민주당, 야당 쪽에 지지하는 분으로부터 결국 지지를 못 받고, 양쪽에서 지지를 못 받고
양쪽을 비판하기 때문에 이 사람은 정치 세력화하기가 힘들고 그냥 야인으로 제3의 길에서 그냥 이 사람은 방송에 나와서 자기 주장을 하는 언론인 쪽으로 그렇게 활동을 유튜버 쪽이나 이런 쪽으로 나와서 스피커로서 역할을 하는 그런 역할을 해야지 이런 스탠스를 가지고 정치를 하면 이 사람은 그래서 성공하지 못하는 거다. 예, 저는 생각을 합니다. 그러니까 안철수도 마찬가지고요. 안철수도 줄을 잘못 탔죠. 예, 안철수도 민주당을 떠나서 결국 국민의힘 쪽으로 갔는데, 예, 그래서 이제 이 사람은 안철수는 철새 정치인으로 낙인이 찍혀지는 거고, 올바른 소리를 하는 것 같았는데 좀 이상한 쪽으로 방향 쪽으로 흘러버리는 유승민과 안철수 똑같은 비슷한 부류의 계열인데 지금 이 스탠스에서 유승민이 정말 이 새로운 보수의 대안으로 떠오르려면은 윤석열과 김건희를 확실하게 비판하고 또 한동훈의 애매한 스탠스를 취하는 특검이 아니고 특감이라고 주장하는 한동훈 윤석열의 눈치나 보면서 비겁하게 옹졸한 그런 모습을 보이는 한동훈에 대해서 강력하게 비판을 하고 또 이재명 대표의 이런 이재명 대표와 그 민주당의 스탠스에 대해서 우리가 만나서 대화와 타협으로 하자. 새로운 한국 정치를 만들자. 이렇게 제안을 한다면은 이 사람은 많은 보수 쪽에서 사람들이 지지를 하고 아마 강력하게 비판하면서 윤석열을 비판하면서 오히려 유승민이 새로운 보수 쪽의 지도자 후보로 떠오를 가능성이 있다. 저는 이렇게 봅니다. 안철수도 마찬가지고요. 지금 이 상황에서 서로 눈치를 보면서 이것도 아니고 저것도 아닌 물에다 술에다 물을 타든지 이런 식으로 비판을 하면은 오래가지 못한다. 영향력이 없다. 그렇게 생각합니다. 유승민 의원이 한편으로는 50%는 올바른 얘기를 해도 마지막 가에서는 이재명 대표와 민주당에 대해서 지금 전 국민들이 지금 지지율이 굉장히 높잖아요. 예, 지지율이 높습니다. 거기에 대해서 이재명 대표를 함부로 죄가 있다고 수많은 불법 혐의로 재판을 받고 있다는 피고인 이재명 대표 이런 이야기를 하면서 이재명 대표를 죄인으로 단정짓고 몰아가는 이거는 유승민이 똑똑하지 못하고 오판을 하는 겁니다. 재판을 해보면 알겠지만 이재명 대표가 특별하게 상식을 벗어나서 윤석열 김건희만큼 뭐 무슨 엄청난 죄를 저지른 것도 아니고요. 예, 성남시장과 경기도지사를 하면서 그 행정 경험, 능력, 경제적으로 성남시 하면은 부채가 심각해가지고 거의 파산 지경에 이르는 이 성남시장을 맡아가지고 부채 빚을 다 갚고 성남 시민들과 경기도 도민들에게 인정받는 그런 훌륭한 일들을 많이 하는 이재명 대표예요. 그 연설하는 거 보세요. 얼마나 거침없고 양심적으로 올바른 일을 합니까? 뭐 몇 가지 말도 안 되는 뭐 가족 누구에게 형에 대해서 뭐 형수에 대해서 뭐 쌍욕을 해대는 몇 가지 그런 허물과 잘못이 없는 사람이 그것도 어떤 배경하에서 이루어지는지 정확히 알아야 되지만 그런 사소한 그런 잘못 같은 건 큰 문제가 되지가 않아요. 예, 뭐 털어서 먼지 안 나는 사람 없고 잘못 없는 사람이 어디가 있겠습니까? 가족 간에 서로 싸우고 분란을 일으키고 뭐 말실수하고 그런 사람이 없는 사람이 어디가 있겠습니까? 그러면은 욕 안 하는 사람은 그러면 대통령을 성인군자로 뽑아야 돼. 노너 맹자를 지은 공자가 공자나 맹자 이런 도덕군자 성인군자를 대통령으로 뽑아야지 우리나라는. 그래야 그런 사람들을 뽑아야 아무 문제가 없습니까? 근데 그런 사람들을 성인군자를 뽑으면 경제가 폭망이에요. 경제에 대해서 아무것도 모르는 윤석열 대통령이 경제에 대해서 얼마나 알면 얼마나 알겠습니까? 아무것도 몰라요. 그냥 김건희가 시키는 대로 이래라 저래라 하면은 아무것도 모르는데 지가 뭐라고 자기 오빠에 대해서 자기 남편에 대해서 자기 오빠라고 하고 지가 뭔데 명태균 우리 선생님한테 무슨 소리 하는 거냐 자기가 다 나서서
마누라도 통제하지 못하고 자기가 그럴 처지가 아니라고 말하는 사람한테 무슨 기대를 하고 있겠습니까? 유승민이 보수의 지도자로 떠오르려면은 윤석열, 한동훈 과감하게 비판하고 이재명 대표하고 만나서 단독으로 이재명 대표 아니면 또 야당 지도자들 만나서 건전한 대화를 하고 새로운 정치 세력을 추구를 해야 돼요. 네, 그렇게 해야 유승민의 정치 생명이 강력한 힘을 얻는다. 그렇지 않으면은 안철수, 유승민은 그냥 변방에서 떠들어대는 그런 철새 정치인으로 세력화를 하지 못하고 힘을 잃어서 누구도 많은 사람들이 공감을 얻을 수 없는 그런 한계를 가질 수밖에 없다. 이렇게 생각을 합니다. 유승민 전 의원이 이 방송을 볼지 안 볼지는 모르겠지만 혹시라도 보게 된다면은 이 경고를 들어야 돼요. 유승민 의원이. 그게 아마 정확할 겁니다. 유승민은 내가 왜 보수 쪽의 아이콘으로 영향력 있는 인플루언서로 또 대통령 후보자로 왜 많은 사람들이 나를 지지하고 따르지 않는가? 왜 많은 사람들이 내가 생각하고 내가 말하는 것이 옳은 일일 텐데 왜 많은 사람들이 나를 지지하고 그렇다면 내가 국민의힘에서 굉장히 영향력을 있는 사람이 되고 많은 정치인들이 나를 밀어줘야 될 텐데 왜 나는 왜 소수의 세력으로 왜 계속해서 이렇게 떠돌아다녀야 되나 이거를 고민을 해야 됩니다. 제발 올바르게 정신을 차리고 자기 현실을 파악을 깨닫고 이재명 대표에 대해서 죄인이라고 프레임을 씌우지 말고 아무 죄가 없는데 억울함을 당하지 않나? 이런 생각과 의심을 가지고 검찰을 바라보면서 이재명 대표와 또 야당 지도자들과 대화를 하면서 방향 전환을 할 수 있기를 바라는데 과연 그게 될까요? 그걸 하지 않으면은 계속 이런 상황으로 계속 가야죠. 그거는 유승민 전 의원이 해야 될 몫인 것 같습니다. 자, 오늘 영상은 여기까지입니다. 여러분들의 생각은 어떠하신지 좋아요와 또 구독, 알림 설정 부탁드립니다. 고맙습니다. 여사 공천 개입 의혹의 핵심 당사자인 명태균 씨가 인터뷰를 통해 윤 대통령을 비롯한 정치인들과의 관계를 과시한 데 대해 유승민 전 국민의힘 의원이 많은 보수 정치인이 약점을 잡히고 난리가 났다며 한심하고 수치스럽다고 비판했습니다. 유 전 의원은 자신의 SNS에 명 씨의 동아일보 인터뷰 기사를 공유하면서 윤 대통령과 김 여사는 물론이고 이름만 들어도 다 아는 수많은 보수 정치인들이 명태균이라는 들어보지도 못한 이상한 사람과 어울려 약점이 잡히고 난리가 났다고 지적했습니다. 그러면서 이런데도 누구 하나 입도 뻥긋 못하는 지금의 상황은 정말 한심하고 수치스럽다며 보수의 수준이 이것밖에 안 된다는 말이냐고 비판했습니다. 이어 유 전 의원은 불법 공천 개입이든 불법 정치자금이든 명태균과 관련된 모든 의혹들을 철저히 수사하고 법대로 심판해야 한다며 만약 검찰이 권력 눈치를 보고 이 사건을 덮으려 한다면 검찰 스스로 무덤을 파는 것이며 특검을 피할 명분이 없음을 명심해야 한다고 강조했습니다. 또 명 씨가 인터뷰에서 이준석이 유승민한테 정치를 잘못 배웠다고 언급한 대목과 관련해서는 분명히 말하지만 이준석은 나한테 정치를 배운 적이 없고 나는 이준석에게 정치를 가르친 적이 없다고 반박했습니다. 그러면서 이준석은 본인 스스로 여러 차례 김종인 전 위원장에게 정치를 배웠다고 공개적으로 말해왔다며 김종인, 이준석 두 사람과 특수관계인 명 씨가 이런 사실을 뻔히 알면서도 악의적 거짓말로 내 이름을 입에 올린 것이라고 주장했습니다. 이어 나는 단 한 번도 명태균이라는 사람을 만난 적도 없고 전화나 문자를 주고받은 적도 없다며 25년 정치를 하면서 별별 이상한 사람들을 봐왔지만 문제 있는 사람들은 결코 가까이 하지 않았다고 덧붙였습니다.